नमस्ते वेलकम टू मई चैनल वीडियो ना फेवरेट इयर रिंग्स मीशो नीचे तेपी ऑलरेडी 6 to 8 months वाड़न तरह ना जेन्युइन रिव्यू अंडी पेर्स पेरना क्वालिटी इश्यू अने असल रा सो इंका बिगिंचेसा फस्ट फस्ट वे फेवरेट इयर रिंग्स फस्ट इधी नीन गोल्ड ज्युवेलरी मोतम वेसको इयर रिंग्स तो पेरअप गोल्ड लाने जस्ट लाइट मैट फिनिश अंत गा मैट फिनिश का सो चूस कदा पैन ग्रीन कलर स्टोन चुटू तो मन की वैट कलर स्टोन इक मल्ल मन की पिंक कलर स्टोन चूस डिजन अने क्लियर को किला बुट वे बुट को मल्ल पिंक कलर स्टोन किंद इला हांगिंग वाई सो ई इयर रिंग्स अच्छे चाले चला बहुत वनकाल वे मन की पुष बैक वे मन की गोटनला वस्तेन मन की चवी पटद अंत सो इदे पुष बैक वे रू इयर रिंग्स अन्ट इदे ना फेवरेट फेवरेट अच्छा पड़वेम ले चूस कू फिंगर्स मध्य पड़ते इलाम फस्ट फिंगर अंत पड़े अंत ईजी मन क्यारी चुस्कुँ लाइट वेट उ अंदे फिनिशिंग सूपर दूँ चूपना एंत बहुत चूँगी स्टोन क्वालिटी अच्छे सूपर अंत सूपर उवना ट्रई चेयरेंटे इद्ते तपक ट्रई ची ओके फ्रेंड्स चूस फिनिशिंग अच्छे सूपर उ नेक्स्ट इयर रिंग्स वे इयर रिंग्स असल नीन आर्डर पेटे एला वस्तान बट इवे चाला अंत चाल बच्चाई इक मन की वैट कलर पिंक कलर मल्ल वैट कलर ग्रीन कलर स्टोन मन की इला चूँ मन की पैलेट शेप कदा चूँ मुक् चूस्ते मन की अर्थम हो पैलेटनी अलगे किंद हांगिंग्स अने मन की वैट पर्ल्स अने चूस इध क्वालिटी अच्छे एंत बो मोतम गोल्ड फिनिशिंग वे सो इध मन की बैक साइड चूँ फिनिशिंग एंत बहुत इध पुष बैक ऑलरेडी चूस्ते वनकाल वैट कलर वे अंत नीन अंत यूजना इध पैन कलर अने मंजी सो चूस कदा ना फेवरेट्स इधटी इध फोटो चूस्ते चिन्नगा बट कोई वादी बट साइज नॉर्मल साइज एवरना वेट चेसको चूसारा चिन्न वेल की इकड़दा वे अंत इंत पड़वे उवरनाकोनी मंचिगा डिजाइन अच्छे इध अराउंड 200 अट्ला कास्ट ना कास्टे गुर्त मल्ल सर्च स्क्रीन पड़ता अलगे कोर्स एवरना चेक डिजाइन अच्छे नंबर 1 अंडी सूपर उ डिफरेंट डिजाइन पैलेट वी सूपर सूपर नचिंद पर्ल्स लॉरियल वाई कदा कॉस्टली निजा चाल बहुत क्वालिटी अने तक चेक ओके फ्रेंड्स नेक्स्ट इयर रिंग्स चाला ट्रेंड ऑलरेडी चूसे उंटर सो चूस कदा इला त्री बुट्टल्स किंद पैन इवैसे मन की चूडा की एंत हेवी उ अंत लाइट वेट उ नैन फस्ट हेवी उमको इला मूड बुट्टल बटे चाल लाइट वेट उ मन एंतना वेसकोवच्छ वीट सो चूस कदा पैन इला मन की पिंक कलर स्टोन इला बिंदी षेप मध्य राउंड कलर ग्रीन स्टोन वे मल्ल इक पिंक कलर स्टोन इवीं वैट कलर ग्रीन कलर इच्छा यह बुट डिजाइन चूसर इक मन की बुट इला उन्न रू बुटल पैकी मध्य मिडिल बुट कटी सो इला चूस्ते अर्थम हो सो चूस कदा इला निजा चाल बहुत लाइट वेट मंजी मन की हेवी ज्युवेलरी लुक इधरना प्रिफर चयी इवन पुष पैके चपाँ कदा इध पुष पैके वन गोल्डला गोटलला उंटे मन चवल एपड़ू इला सन्नको अभी पटदने नेवे प्रिफर चसान इध नंबर 1 सैटी तक कास्ट मंची लुक् शारी मेद सूपर उ इप्ड नीन चूप्ची मूड शारी मेद की पर्फेक्ट अंत पर्फेक्ट उठाई सो एवना ट्रई चेयरेंटे डेफिनेट ट्रई ची ओके फ्रेंड्स सो तरवा इयर रिंग्स इवे मन की ड्रेसेस मेद की क्याजुअल वेसको चाला बहुत मूड कल कॉम्बो सेट इदोकटी अलगे स्ट्रट्स मूड वे मन की कॉम्बो वस्तनाई इदे मन की वाइट कलर फिनिशिंग वस्तु बट चाला एंटीक लुक उन्न चाले चाला बहुत पेट्टुकुंटे चाला बहुत ड्रेसेस मेद चाला बहुत चूस्तुन्नारु कदा ఇలాంటివి ఇంకా మనకి కలర్ పోయే ఉండవు ఏముండవు ఆల్్రెడీ అది కొంచెం యాంటిక్ లో బ్లాక్ కలర్ వస్తుంది కాబట్టి ఇంకా మనకి కలర్ ఫేడ్ అయ్యేది కూడా ఉండదు ఎన్నాళ్ళు ఉన్నా ఇది లాగే ఉంటుంది ఇది కూడా నా ఫేవరెట్స్ లో ఒకటి
పెట్టుకుంటే చాలా బాగుంటుంది. డ్రెస్సెస్ మీదకి నేను చాలా యూస్ చేశాను, అలాగే మీరు నా వీడియోస్లో చూసే ఉంటారు. గ్రీన్ కలర్ డ్రెస్సెస్ మీదకి ఇది కూడా నేను వేసుకున్నాను. ఈ శారీ లైట్ ప్లెయిన్ కలర్, ఈ గ్రీన్ కలర్ శారీ, గ్రీన్ కలర్ డ్రెస్ ఏదైనా పెట్టుకోవచ్చు. చూస్తున్నారు కదా బుట్టి ఇలా మోడల్ వచ్చింది, చాలా బాగుంది ఇది కూడా. సో ఇది కూడా పుష్ ప్యాకే వచ్చింది. నా ఫేవరెట్ ఫేవరెట్ అంటే ఇవి ఫేవరెట్ అండి. డ్రెస్సెస్ మీదకి నేను చాలా వేసుకుంటాను. ఇదైతే నేను ఎప్పుడు పెట్టుకోలేదు, స్టడ్ నా ఫేస్కి చిన్నగా ఉంటుందని చెప్పి. బట్ ఇది జీన్స్ వేసుకునే వాళ్ళకి, అలా టాప్స్ వేసుకునే వాళ్ళకి అయితే బాగుంటుంది. ఈ మూడు కలిపి కాంబో అనమాట. ఇవి కూడా ట్రై చేయండి, సూపర్ ఉంటాయి. నెక్స్ట్ వచ్చేసి ఈ ఇయర్ రింగ్స్. ఇదైతే రోజ్ గోల్డ్ అనమాట. ఇలాగ మనకి ఇలా వస్తుంది, హుక్ లాగా యూ షేప్లో వస్తుంది, చూస్తున్నారు కదా ఇలా వస్తుంది అనమాట ఇయర్ రింగ్ అనేది. డైలీ వేర్కి అయితే చాలా బాగుంటాయండి. నిజంగా ఇలాంటివి మనం పెట్టుకుని పడుకున్నా కూడా నిజంగా ఉంటాయి. ఈ స్టోన్స్ ఫోర్ వచ్చాయి కదా, అవైతే నిజంగా చాలా బాగుంటున్నాయి. చూస్తున్నారు కదా, నేను ఆల్రెడీ ఇవి 3-4 మంత్స్ నుండి రెగ్యులర్గా పెట్టుకున్న కలర్ అనేవి ఏం పోవట్లేదు. 100-150 ఆ కాస్ట్ రేంజ్లో ఉన్నాయి. డైలీ వేర్కి సింపుల్గా కాలేజ్కి వెళ్ళే వాళ్ళు ఎవరైనా ట్రై చేయాలనుకుంటే ట్రై చేయండి, నిజంగా సూపర్ ఉన్నాయి. ఇవైతే నేను 100% రికమెండ్ చేస్తాను. ఈ వీడియోలో చూపించిన ఇయర్ రింగ్స్ మొత్తం నేను 100కి 100% రికమెండ్ చేస్తాను. నేను యూస్ చేసి మీకు చెప్తున్నాను, అంత బాగున్నాయి. ఓకేనా ఫ్రెండ్స్. తర్వాత వచ్చేసి ఈ ఇయర్ రింగ్స్ చూస్తున్నారు కదా, మనకి ఇలా 2 స్టెప్స్ వచ్చి మీనాకారి బుట్ట వచ్చింది. బుట్ట మీద చూస్తున్నారు కదా ఫినిషింగ్ అయితే చాలా బాగుంది. ఇలా ఫ్లవర్ మోడల్లో వచ్చారు. కింద మనకి పర్ల్ హ్యాంగింగ్ అయితే వచ్చేసింది. ఇవి కొంచెం బారుగా ఉంటాయి, మరి షార్ట్గా అయితే ఉండవు. చూసారు కదా ఫస్ట్ ఫింగర్ అంత బారుగా అయితే ఉన్నవి. ఇవి కూడా క్వాలిటీ చాలా బాగున్నాయి. డ్రెస్సెస్ మీదకి సింగిల్గా ఇలా రెడ్ కలర్ శారీస్ మీదకి వేర్ చేసుకోవడానికి చాలా బాగుంటాయి. ఇది కూడా నా ఫేవరెట్. మీనాకారి ఎప్పుడు ట్రెండ్లో ఉంటుంది కదా, ఇవి అసలు పోదు ఈ కలర్ అనేది. చాలా బాగుంది క్వాలిటీ అయితే ఇది కూడా. సో ఫైనల్గా వచ్చేసి ఇవి కాంబో. ఇదైతే చాలా తక్కువ కాస్ట్, నాకు తెలిసి 100-120 అట్లానే ఉంది. మొత్తం మనకి ఇలాగ సెట్ ఇచ్చేసి అన్ని కలర్స్ ఇచ్చారు. స్టడ్స్ ఎవరైనా ఇష్టపడతారు అనుకుంటే ఇలాంటివి తీసుకోండి, అప్పుడు మనకి ఏ కలర్ శారీ మీదకనే ఇలా మ్యాచ్ అయిపోతుంది అనమాట. చూస్తున్నారు కదా మనకి ఇలాగ వైట్ కలర్ది బేస్ ఇచ్చారు. దీనికి మనం ఏ కలర్ కావాలంటే ఆ కలర్ మనం ఇలా మధ్యలో ఫ్లవర్స్ అనేవి అటాచ్ చేసుకోవచ్చు. ఇలా రెడీ అయిపోతుంది. స్టడ్ అనేది ఎంత బాగుందో పెద్దవాళ్ళకి, అట్లాగే శారీస్ ఎవరైనా స్టడ్స్ పెట్టుకుంటే వాళ్ళకి సూట్ అవుతుంది అలాంటి వాళ్ళు ఈ స్టడ్స్ అనేవి ట్రై చేయొచ్చు. నిజంగా చాలా బాగున్నాయి. ఇది కూడా తక్కువ కాస్ట్లో మంచిగా వచ్చిందని చెప్పాలి. సో ఈ రెండు ఇలా మనం వేరు కలర్స్ పెట్టుకోవచ్చు. 5-6 కలర్స్ ఇచ్చారు, రెడ్ కలర్, గ్రీన్ కలర్, బ్లూ కలర్. ఇవి కూడా స్టోన్స్ అనేవి చాలా మంచి క్వాలిటీ ఉన్నాయి, పిచ్ క్వాలిటీ లేదు. తక్కువ కాస్ట్లో నాకు కూడా ఇది చాలా వర్త్ అనిపిస్తుంది. ఎవరైనా ట్రై చేయాలనుకుంటే తప్పకుండా ట్రై చేయండి. సో చూస్తున్నారు కదా అన్ని కలర్స్, బ్లాక్ కలర్ అన్ని కలర్స్ ఇచ్చారు, మంచిగా ఉన్నాయి. 5-6 కలర్స్ ఇలాగ వైట్ కలర్. సో మనకి 6 కలర్స్ ఇచ్చారు, రెడ్ 4 పేర్స్ ఇచ్చారు. అంటే ఇది రెడ్లోనే కొంచెం ఆరెంజ్ షేడ్లో కనిపిస్తుంది బయట. సో మొత్తానికి మనకి ఇన్ని షేడ్స్ ఇచ్చారు. నాకైతే చాలా వర్త్ అనిపించింది, మంచిగా ఉంది క్వాలిటీ కూడా. మనం ఇలా సింపుల్గా చిన్న స్టడ్ కావాలంటే ఇది ఒకటి పెట్టుకోవచ్చు, లేకపోతే పెద్దగా కావాలనుకుంటే దీనిలో కూడా పెట్టుకోవచ్చు, 2-in-1గా కూడా పెట్టుకోవచ్చు. నిజంగా చాలా బాగున్నాయి. ఇవైతే ఎవరైనా ట్రై చేయాలనుకుంటే తప్పకుండా ట్రై చేయండి. ఓకేనా ఫ్రెండ్స్. సో ఓవరాల్గా నేను చూపించిన ఇయర్ రింగ్స్ తీసుకుంటే మీరైతే చాలా హ్యాపీ ఫీల్ అవుతారు, అంత బాగున్నాయి క్వాలిటీ. నేను ఆల్రెడీ యూస్ చేశాక చెప్తున్నాను కదా. వీటి కోడ్స్ అనేవి నేను డిస్క్రిప్షన్లో ఇస్తాను, చెక్ చేయండి ఎవరన్నా. ఓకేనా ఫ్రెండ్స్. ఫ్రెండ్స్ చూసారు కదా ఇయర్ రింగ్స్ కలెక్షన్ అనేవి, మీకు ఎలా అనిపించిందని కామెంట్ సెక్షన్లో తెలియచేయండి. అలాగే మీరు కనుక ఫస్ట్ టైం మన ఛానల్ చూసినట్టయితే ప్లీజ్ అండి తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి. అలాగే పక్కనున్న బెల్ బటన్ నొక్కేసాను, నేను ఏ కొత్త వీడియో అప్లోడ్ చేసినా మీ వరకు వచ్చేసింది. థ్యాంక్స్ ఫర్ వాచింగ్ ఫ్రెండ్స్, బాయ్ బాయ్.